오전에 곳곳에 내렸던 비는 지금은 모두 그쳤습니다. 아직까지는 하늘 표정이 어두운데요. 낮부터는 하늘이 맑게 개겠습니다. 하지만 오늘은 강풍에 대비가 필요합니다. 한낮에는 서울이 15도, 대전이 16도로 예년 기온을 4, 5도가량 밑돌며 쌀쌀하겠고요. 대구는 20도, 부산 21도까지 올라서 남부지방은 비교적 온화하겠습니다. 다만 전국에 초속 15m 안팎의 강풍이 불 텐데요. 가벼운 시설물들은 날아갈 수가 있어서 미리 안으로 들여놓는 게 좋습니다. 내일 아침은 일부 내륙이 0도 안팎까지 내려가면서 서리가 내리고 물이 어는 곳도 있겠습니다. 낮부터는 전국에서 예년 기온 회복하겠고요. 주말에는 남부와 제주에 비 소식이 들어 있습니다. 요즘 날씨 변덕이 무척 심하죠. 다가오는 5월에도 예년 기온을 웃도는 날이 많겠고요. 한 번씩 이상고온 현상이 나타날 수 있어서 계속 주의가 필요합니다. 지금까지 채널A 뉴스 남혜정입니다.